여행 갈 때 빨래 때문에 고민 많으셨죠? 숙소에 빨래줄 없어서 그냥 의자에 걸어두고 말리고 이 휴대용 빨래줄 하나면 그 고민 바로 해결됩니다. 먼저 양쪽 끝에 있는 후크를 문고리나 난간, 나무 등에 걸어주기만 하면 그 공구도 필요 없고 힘도 거의 안 들어요. 10m 넉넉한 길이라 원하는 만큼 쫙 늘려서 작은 공간에서도 딱 맞게 설치됩니다. 여행, 출장, 캠핑, 원룸살이까지 어디든 챙겨가면 정말 유용한 필수템입니다. 무게도 가볍고 말아 넣으면 손바닥보다 작아져서 가방 속에 쏙 들어가요. 작지만 생활이 훨씬 편해지는 아이템. 휴대용 빨래줄. 여행 준비의 정답입니다.